여기는 한림의 참나무 장작구이 김서방입니다. 한림 매일시장 안에 있는 장작구이 통닭집인데 어릴 적 퇴근하던 아빠보다 더 기다렸던 그 옛날 그 통닭을 먹을 수 있는 곳입니다. 가게 앞에는 보란듯이 장작들이 쌓여 있었고 잘 구워진 통닭 냄새가 진동을 했는데 그냥 지나치기에는 너무 강력해 홀린 듯이 들어갔습니다. 가게 내부는 협소해 테이블이 몇 개 없었는데 매장보다 포장 손님이 많은 것 같았습니다. 흔한 치킨무와 케오나지를 뿌린 샐러드가 나왔고 흔하지 않은 장작구이 통닭이 나왔습니다. 겉바속촉으로 구워진 통닭은 파슬리와 땅콩가루가 뿌려져 고소함과 풍미가 좋았고 옛날에 먹던 그 맛을 기억하게 해줬는데 야무지게 한 점 집어 바삭한 껍질을 들쳐주면 촉촉한 살점이 나오는데 바삭한 껍질에 싸서 먹으면 아는 맛이 왜 무서운지 알게 됩니다. 한림 매일시장 장작구이 통닭 추천드리며 오늘 영상 끝!